हाय फ्रेंड्स, वेलकम टू धन टेक्निक तेलुगु। फ्रेंड्स, फार्मा जॉब नोटिफिकेशन्स चूदा, क्वालिफिकेशन्स अट्लागे। फ्रेंड्स, एवरैते फस्ट टाइम ना चैनल चूस्तुन्नारो सब्सक्राइब चेसुकोंडि, अट्लागे बेल आइकॉन प्रेस चेयंडि। नेनु एप्पुडु वीडियोस चेसिना मीकु नोटिफिकेशन वस्तुंदि। फ्रेंड्स, मुंदुगा वच्चेसि मैक्लोड्स कंपनी लो इनवाइटिंग अप्लिकेशन फर् दहेज एपीआई प्लांट डिपार्टमेंट्स क्वालिटी कंट्रोल एपीआई सेक्शन वच्चेसी एचपीएलसी जीसी डॉक्यूमेंटेशन क्वालिफिकेशन एमएससी एक्सपीरियंस वच्चेसी 3 to 7 years स्किल सेट वच्चेसी ऑपरेशन कैलिब्रेशन ऑफ एचपीएलसी जीसी गुड नॉलेज डॉक्यूमेंटेशन तर्वात वच्चेसी क्वालिटी अश्योरेंस एपीआई क्वालिफिकेशन वच्चेसी एमएससी एक्सपीरियंस 3 to 7 years स्किल सेट वच्चेसी गुड नॉलेज ऑफ एनालिटिकल क्यूए QMS क्लीनिंग वैलिडेशन प्रोसेस वैलिडेशन क्वालिफिकेशन डॉक्यूमेंटेशन तरह इंटरेस्टेड कैंडिडेट्स में शेयर देयर अपडेटेड सीवी एंड मयूर्ड एट द रेट mcleodsfarma.com shortlisted कैंडिडेट्स विल बी शेयर्ड वेन्यू डेट एंड टाइम फॉर देयर टेक्निकल इंटरव्यू डिस्क्लेमर इच्चिनरो मैक्लोड्स फार्मास्यूटिकल्स लिमिटेड डज नॉट सॉलिसिट एनी पेमेंट फॉर एनी पोटेंशियल कैंडिडेट्स आर ऑथराइज्ड एनी एजेंसी आर पर्सन टू चार्ज एनी फी फॉर रिक्रूटमेंट तरह एवर्टोजन कंपनी डिपार्टमेंट क्वालिटी अश्योरेंस डिजिग्नेशन एग्जीक्यूटिव की रेस्पॉन्सिबिलिटी अच्छी हैविंग नॉलेज एंड एनालिटिकल क्वालिटी अश्योरेंस एंड क्वालिटी मैनेजमेंट सिस्टम एक्सेट्रा एक्सपीरियंस 2 to 5 years तरह क्वालिटी कंट्रोल डिपार्टमेंट डिजिग्नेशन एग्जीक्यूटिव हैविंग नॉलेज एंड रिलेटेड सब्सटेंस एचपीएलसी रेसिडुअल सॉल्वेंट जीसी एसए एचपीएलसी एंड यूवी डिसोल्यूशन एंड वेट लैब एनालिसिस ऑफ आरएम एंड फिनिश्ड प्रोडक्ट एंड ऑपरेटिंग एंड कैलिब्रेशन ऑफ क्यूसी इंस्ट्रूमेंट्स एक्सेट्रा इदी कूडा एक्सपीरियंस 2 to 5 years अन्नमाट తర్వాత వచ్చేసి ప్రొడక్షన్లో ఎగ్జిక్యూటివ్ హ్యావింగ్ నాలెడ్జ్ అన్ గ్రాన్యులేషన్ కంప్రెషన్ కోటింగ్ లైన్ క్లియరెన్స్ ఆన్లైన్ డాక్యుమెంటేషన్ ఎగ్జిక్యూషన్ ఆఫ్ ప్రాసెస్ అండ్ క్లీనింగ్ వ్యాలిడేషన్ ఏరియా అండ్ ఎక్విప్మెంట్ క్వాలిఫికేషన్ అండ్ ప్రాసెస్ చెక్స్ డ్యూరింగ్ డిఫరెంట్ బ్యాచెస్ ఎక్సెట్రా ఇది కూడా ఎక్స్పీరియన్స్ 2 to 5 years అన్నమాట దీని కూడా తర్వాత प्राइमरी पैकिंग डिजिग्नेशन ऑपरेटर हैंडलिंग मशीन्स लाइक बीक्यूएस ईएल एमएसीएच 3015 प्लिस्टर पैकिंग मॉडल 21 सीएफआर मशीन्स नॉलेज अबाउट द चेंज पॉट एंड वर्किंग प्रिंसिपल्स एंड ट्रबल शूटिंग स्किल एक्सेट्रा इधी 3 to 5 years एक्सपीरियंस तरह सेकेंडरी पैकिंग इधर ऑपरेटर अन्ना डिजिग्नेशन तरह की रेस्पॉन्सिबिलिटी वे हैंडलिंग मिशन लाइक WKH 100 HI कार्ट HI कार्ट प्लस कार्टोनेटर मॉडल्स तरह 21 सीएफआर मशीन्स नॉलेज अबाउट दि चेंज पार्ट्स वर्किंग प्रिंसिपल्स एंड ट्रबल शूटिंग स्किल्स इधर एक्सपीरियंस 3 to 5 years अन्ट एवर्टोजन लाइफ साइंसेस लिमिटेड TSIIIC फार्मासेज पोलपल्ली विलेज जडचर्ल मंडल
మహబూబ్ నగర్ డిస్ట్రిక్ట్ తెలంగాణ ఇది. తర్వాత అక్కడ మెయిల్ ఐడి అవన్నీ ఇచ్చినారు, ఒకసారి చూసుకోండి. తర్వాత వచ్చేసి ఓపెనింగ్స్ ఫర్ అవర్ మ్యానుఫ్యాక్చరింగ్ ప్లాంట్ యూనిట్ 1 యుఎస్ ఎఫ్డిఏ జపాన్ పిఎండిఏ కొరియన్ ఎంఎఫ్డిఎస్ క్వాలిఫైడ్ ఎట్ కాజీపల్లి హైదరాబాద్. మెయింటెనెన్స్ డిపార్ట్మెంట్లో అనమాట. డిప్లొమా క్వాలిఫికేషన్ వచ్చేసి డిప్లొమా బీటెక్ మెకానికల్ విత్ 2 to 3 ఇయర్స్ ఎక్స్పీరియన్స్. ఎక్విప్మెంట్ హ్యాండిలింగ్ లైక్ రియాక్టర్ సెంట్రిఫ్యూజ్ డ్రైయర్ బ్లెండర్ షిఫ్టర్ మిల్లర్ ఎక్సెట్రా. తర్వాత ఐటీఐ ఫిట్టర్ ఎలక్ట్రికల్ విత్ 2 to 3 ఇయర్స్ ఎక్స్పీరియన్స్. ఎక్విప్మెంట్ హ్యాండిలింగ్ వచ్చేసి రియాక్టర్ సెంట్రిఫ్యూజ్ డ్రైయర్ బ్లెండర్ షిఫ్టర్ మిల్లరు. డేట్ టైం వచ్చేసి 26th నుండి 27th అక్టోబర్ వరకు. టైం వచ్చేసి 10 AM to 1 PM వరకు. వెన్యూ వచ్చేసి ఎస్ఎంఎస్ లైఫ్ సైన్సెస్ ఇండియా లిమిటెడ్ యూనిట్ 1 సర్వే నెంబర్ ఇచ్చింది ఇక్కడ. కాజీపల్లి విలేజ్ జిన్నారం మండల్ సంగారెడ్డి డిస్టిక్. కాంటాక్ట్ నెంబర్ ఇచ్చింది ఇక్కడ, మీకు డౌట్ ఉంటే కాల్ చేసి కనుక్కోండి. ఇక్కడ నోట్ అని ఇచ్చిండు. క్యాండిడేట్స్ షుడ్ క్యారీ లేటెస్ట్ 3 మంత్ పే స్లిప్స్ రెజ్యూమ్ ఎడ్యుకేషనల్ సర్టిఫికెట్స్ ఆధార్ కార్డ్ పాన్ కార్డ్ అండ్ యుఎన్ఏ నెంబర్. దోస్ హు ఆర్ అనేబుల్ టు అటెండ్ ఇంటర్వ్యూ కెన్ సెండ్ దేర్ సివి టు ఇక్కడ మెయిల్ ఐడి ఇచ్చిండు, దానికి సెండ్ చేయండి. తర్వాత వచ్చేసి నోవిక్ బయోసైన్సెస్ ప్రైవేట్ లిమిటెడ్ వాకిన్ ఇంటర్వ్యూ వచ్చేసి ఆర్ఎండి డిపార్ట్మెంట్ జాబ్స్ కోసం. ఎక్స్పీరియన్స్ వచ్చేసి 10 to 15 ఇయర్స్. క్వాలిఫికేషన్ ఎంఎస్సి ఆర్గానిక్ కెమిస్ట్రీ. డిసిగ్నేషన్ వచ్చేసి రీసెర్చ్ అసోసియేట్ సీనియర్ రీసెర్చ్ అసోసియేట్. స్కిల్స్ వచ్చేసి ఏబుల్ టు పర్ఫామ్ ది రియాక్షన్స్ అండ్ నీడ్ టు అనలైజ్ ది అనలైటికల్ డేటా బై 1H13C ఎన్ఎంఆర్ ఎల్సిఎంఎస్ ఓకేనా, ఇవి స్కిల్స్ ఉండాలన్నమాట వాళ్ళకు. తర్వాత డేట్ వచ్చేసి 22/10 నుండి 29 వరకు. ఆల్రెడీ అంటే 22 నుండే ఇంటర్వ్యూస్ జరుగుతున్నాయి అన్నమాట. ఈ మంత్ 22 నుండి ఇంటర్వ్యూస్ జరుగుతున్నాయి ఓకేనా. సండే ఈజ్ ఆల్డే అని ఇచ్చింది ఇక్కడ. టైం వచ్చేసి 10 AM to 4 PM. వెన్యూ వచ్చేసి గ్రౌండ్ ఫ్లోర్ టెక్ని టవర్స్ బాలనగర్ హైదరాబాద్. ల్యాండ్మార్క్ వచ్చేసి అపోజిట్ టు నైపర్ ఓకేనా. డాక్యుమెంట్ ఫర్ ఎక్స్పీరియన్స్డ్ లేటెస్ట్ 3 మంత్ పే స్లిప్స్ ఐడి ప్రూఫ్స్ ఇక్కడ నోట్ అని ఇచ్చిన. దోస్ హు ఆర్ అనేబుల్ టు అటెండ్ ద ఇంటర్వ్యూ కెన్ షేర్ దేర్ ప్రొఫైల్ టు ఇక్కడ మెయిల్ ఐడి ఇచ్చిండు, దానికి షేర్ చేయండి. తర్వాత వచ్చేసి రక్షిత్ డ్రగ్స్ దానిలో వాకింగ్ ఇంటర్వ్యూస్ ఉన్నాయి. ఈ మంత్ 27th అక్టోబర్ రోజు ఉంది. డిపార్ట్మెంట్ వచ్చేసి ప్రొడక్షన్లో. డెసిగ్నేషన్ వచ్చేసి కెమిస్ట్రీ సీనియర్ కెమిస్ట్రీ అనమాట. క్వాలిఫికేషన్ వాళ్ళకు బీఎస్సీ ఉండాలి, 2 to 6 ఇయర్స్ ఎక్స్పీరియన్స్ ఉండాలి ఓకేనా. తర్వాత ప్రొడక్షన్లో షిఫ్ట్ ఇన్ఛార్జ్ ఉన్నదన్నమాట ఒకటి. బీఎస్సీ క్వాలిఫికేషన్ బీఎస్సీ ఎంఎస్సీ విత్ 9 to 11 ఇయర్స్ ఎక్స్పీరియన్స్. క్యాండిడేట్ షుడ్ హ్యావ్ ఎక్స్పీరియన్స్ ఇన్ హ్యాండిలింగ్ ఎస్ఎస్ఆర్ జిఎల్ఆర్ అండ్ మెయింటైనింగ్ ది ప్రోడక్ట్ యాజ్ పర్ బిఎంఆర్ బీపీఆర్ ఓకేనా. తర్వాత ఇంజనీరింగ్ డిపార్ట్మెంట్లో షిఫ్ట్ ఫిట్టర్స్ అండ్ సీనియర్ ఫిట్టర్స్ ఇవి డిసిగ్నేషన్ అన్నమాట. క్వాలిఫికేషన్ వచ్చేసి ఐటీఐ విత్ 3 to 10 ఇయర్స్ ఎక్స్పీరియన్స్ ఉండాలి. తర్వాత ఇక్కడ నోట్ అందించిన క్యాండిడేట్స్ హ్యాస్ బ్రింగ్ 3 మంత్ పే స్లిప్స్ బ్యాంక్ స్టేట్మెంట్స్ ఫోటో కాపీ ఆఫ్ క్వాలిఫికేషన్స్ ఫోటోస్ అండ్ ఆధార్ కార్డ్ కాపీ. క్యాండిడేట్ షుడ్ హ్యావ్ ఎక్స్పీరియన్స్ ఇన్ రెగ్యులేటరీ ఆడిట్స్ విత్ ఏపీఐ అండ్ బల్క్ ఇండస్ట్రీ. తర్వాత వర్క్ లొకేషన్ వచ్చేసి రక్షిత్ డ్రగ్ ప్రైవేట్ లిమిటెడ్. వెన్యూ వచ్చేసి రక్షిత్ డ్రగ్స్ ప్రైవేట్ లిమిటెడ్
స్టడీ జేఎన్ ఫార్మసీ పరవాడ వైజాగ్. ఇంటర్వ్యూ డేట్ వచ్చేసి 27th అక్టోబర్ వెడ్నస్డే. తర్వాత కింద ఇంట్రెస్టెడ్ క్యాండిడేట్స్ కెన్ షేర్ దేర్ సివి టు బిలో మెయిల్. ఇక్కడ వాట్సాప్ ఇక్కడ మొబైల్ నెంబర్స్ కూడా ఇచ్చిందో, ఏమైనా డౌట్ ఉంటే కాల్ చేసి కనుక్కోండి వాళ్ళకు, ఓకేనా. తర్వాత ఎంఎస్ఎన్ ల్యాబొరేటరీస్లో ఉన్నాయి 30 ఓపెనింగ్స్ అని ఉన్నాయి. తర్వాత ఫ్రెషర్స్ అండ్ ఎక్స్పీరియన్స్ వాళ్ళకు ఉన్నాయి ఆర్ఎండ్ డిపార్ట్మెంట్లో ఏపీఐ. 29th అక్టోబర్లో ఉంది అనమాట ఇంటర్వ్యూ. క్వాలిఫికేషన్స్ ఇచ్చిండ్రు ఎంఎస్సి ఆర్గానిక్ కెమిస్ట్రీ 2019-20-21 పాస్ అవుట్ వాళ్ళకు అనమాట. ఎక్స్పీరియన్స్ 0-10 ఇయర్స్ ఇన్ ఏపీఐ అండ్ ఆర్ఎండి. ఏపీఐ ఆర్ఎండి డిపార్ట్మెంట్ ప్రాసెస్ ఆర్ఎండి, సిఆర్ఓ ఆర్ఎండి, పెప్టైడ్ ఆర్ఎండి దీనిలో అనమాట. అంటే ఫ్రెషర్స్ కూడా అప్లై చేసుకోవచ్చు. తర్వాత డిపార్ట్మెంట్ వచ్చేసి రీసెర్చ్ అండ్ డెవలప్మెంట్ ఆర్ఎండిలో ఏపీఐలో. పొజిషన్ వచ్చేసి ఎగ్జిక్యూటివ్ ట్రైనీ, ఎగ్జిక్యూటివ్, సీనియర్ ఎగ్జిక్యూటివ్, జూనియర్ మేనేజర్, అసిస్టెంట్ మేనేజర్ ఇవన్నీ. ఓన్లీ మేల్ క్యాండిడేట్స్ అని ఇచ్చింది, ఓన్లీ మేల్కి మాత్రమే. తర్వాత ఇంటర్వ్యూ డేట్ వచ్చేసి 29th అక్టోబర్ ఫ్రైడే రోజు ఉంటుంది. ఇంటర్వ్యూ టైం వచ్చేసి 10 AM to 1 PM వరకు ఉంటుంది. వెన్యూ డీటెయిల్స్ వచ్చేసి ఎంఎస్ఎన్ ల్యాబొరేటరీస్ ప్రైవేట్ లిమిటెడ్ ఆర్ఎండి సెంటర్, ప్లాట్ నెంబర్ ఇచ్చిండ్రు, ఐడిఏ పాషమాలారం, పటంచెరు మండల్, సంగారెడ్డి డిస్టిక్, హైదరాబాద్. తర్వాత ఇక్కడ కాంటాక్ట్ నెంబర్లు ఇచ్చిండ్రు, లొకేషన్ అని ఇచ్చిండ్రు ఇక్కడ ఆర్ఎండి సెంటర్ పాషమాలారం. తర్వాత బృందావన్ ల్యాబొరేటరీస్ ప్రైవేట్ లిమిటెడ్లో ఉన్నాయి వాకిన్ ఇంటర్వ్యూ ఆర్ఎండిలో. 28th అక్టోబర్ రోజు ఉంది. టైం వచ్చేసి 10 AM అని ఇచ్చిండ్రు. తర్వాత క్వాలిఫికేషన్ వచ్చేసి ఎంఎస్సి ఆర్గానిక్ కెమిస్ట్రీ పిహెచ్డి. జాబ్ లొకేషన్ వచ్చేసి సర్వే, ఇక్కడ సర్వే నెంబరు అని ఇచ్చిండ్రు 62-62 ఎల్లగిరి విలేజ్. మండల్ వచ్చేసి చౌటుప్పల్. డిస్టిక్ యాదాద్రి భువనగిరి. జాబ్ టైటిల్ వచ్చేసి ఎగ్జిక్యూటివ్ ఆర్ఎండి. ఎక్స్పీరియన్స్ వచ్చేసి 5-7 ఇయర్స్. ఓపెనింగ్స్ ఫర్ డిపార్ట్మెంట్ ఆర్ఎండి, నెంబర్ ఆఫ్ పొజిషన్స్ వచ్చేసి 4 ఉన్నాయి. జాబ్ డిస్క్రిప్షన్ ఇచ్చినారు, ప్రాసెస్ డెవలప్మెంట్ ఆఫ్ ఏపీఐస్ అండ్ ఇంటర్మీడియట్స్ ఫర్ జెనరిక్ ప్రోడక్ట్స్, ఇంప్యూరిటీస్ ప్రిపరేషన్ అండ్ రిలేటెడ్ డాక్యుమెంటేషన్. తర్వాత ఐడెంటిఫికేషన్, సింథసిస్, క్యారెక్టరైజేషన్ ఆఫ్ ప్రాసెస్ ఇంప్యూరిటీస్ అండ్ ప్రిపరేషన్ ఆఫ్ రిఫరెన్స్ స్టాండర్డ్స్. తర్వాత టైమ్లీ కంప్లీషన్ ఆఫ్ డెవలప్మెంట్ విత్ మినిమం నెంబర్ ఆఫ్ ఎక్స్పెరిమెంట్స్. శాలరీ ఇక్కడ వచ్చేసి కమెన్సరేట్ విత్ క్యాలిబర్ అని ఇచ్చిండ్రు. ఇక్కడ ఇంటర్వ్యూ ప్లేస్ ఇచ్చిండ్రు, సర్వే నెంబర్ 60-62 ఎల్లగిరి విలేజ్, మండల్ చౌటుప్పల్, డిస్టిక్ యాదాద్రి భువనగిరి, తెలంగాణ స్టేట్. కాంటాక్ట్ పర్సన్స్ వచ్చేసి మిస్టర్ దాస్ అని ఉంది. ఇక్కడ కాంటాక్ట్ డీటెయిల్స్ ఇచ్చిండ్రు, ఓకేనా. సెండ్ సివి టు ఇక్కడ మెయిల్ ఐడి ఇచ్చిండ్రు. తర్వాత నోట్ అని ఇచ్చిండ్రు, నోట్ ఎక్స్పీరియన్స్ ఇన్ జెనరిక్ ప్రోడక్ట్ ప్రిఫరబుల్ అని ఇచ్చిండ్రు, ఓకేనా. ఫ్రెండ్స్ వీడియో చూసింది కదా, ఈ వీడియో కనుక మీకు నచ్చినట్టయితే, యూజ్ అయినట్టయితే ఖచ్చితంగా లైక్ చేసి సపోర్ట్ చేయండి ఫ్రెండ్స్. అట్లాగే మీ ఫ్రెండ్స్కి షేర్ చేయండి. జాబ్కు సంబంధించిన వీడియో కాబట్టి చాలామందికి యూజ్ అవుతుంది, ఓకేనా.